루스벨트 대통령 딸의 청첩장, 1890년대 엽서와 연하장. 3년 전에 워싱턴 대한제국공사관 벽난로에서 발견된 것들입니다. 120여 년 만에 타임캡슐이 열린 셈인데요. 이 자료들이 오늘 일반에 공개됐습니다. 워싱턴 임종주 특파원입니다. 역사 자료들은 주미 대한제국공사관 특별전을 통해 공개됐습니다. 초대 공사 박정량의 미국 견문록 미속 수뷰입니다. 미 정부 조직과 역사, 지리 등을 소개한 공식 보고서입니다. 서기관 이상재의 미국 공사 왕복 수록은 대미 문서를 기록한 외교 사료입니다. 가장 오래된 1893년 여권인 집조와 최초의 미국 풍경화 화차 분별도도 선을 보였습니다. 특히 3년 전 공사관 복원 과정에서 벽난로에서 예기치 않게 발견된 자료들도 처음 공개됐습니다. 루스벨트 대통령의 딸 앨리스의 결혼식 안내장, 부국 강병을 위해 군사교관 초빙을 추진한 버지니아주 댄빌 군사학교 엽서, 또 화가 전시회와 성경학교 초대장, 성탄 카드 등도 함께 전시됐습니다. 1890년대에서 1900년 초반까지의 기록들입니다. 당시 공사관을 중심으로 문화, 종교계 등과의 교류도 활발했음을 짐작케 합니다. 한영회나 무슨 파티에 꼭 부인을 동반하는 것들, 그런 거가 굉장히 감명 깊으셔서 한국 가셔서 고종한테 그렇게 말씀하셨대요. 우리도 한번 그런 걸 해보자. 공사관은 당시 열강의 틈바구니에서 자주 독립과 부국 강병을 꾀한 실증적 자료라고 의미를 부여했습니다. 또 자료를 상설 전시해 현장 학습 공간으로도 활용한다는 계획입니다. 워싱턴에서 JTBC 임종주입니다.